మానవత్వ పరిమళం మంచితనానికి మారుపేరైన మా కాంచనపల్లి గ్రామ ముద్దుబిడ్డ కొలిచెలిమి ఇంటి ఆనిముత్యం కొలిచెలిమి వెంకటమ్మ గారు అకాల మరణం చెందారు. వారు ఏ లోకంలో ఉన్నా వారి ఆత్మకు శాంతి చేకూరాలని కన్నీటి వీడుకోలుతో జ్ఞాపకార్థంగా ఈ పాటను అందిస్తున్నవారు కూతుర్లు మాధవి నాగా, అల్లుండ్లు రామచందర్ నారాయణ, కొడుకు బాలరాజు. అయ్యో కొలిచెలిమి వారింటి ఆనిముత్యమా, మమ్మిడిసి వెళ్ళినవా వెంకటమ్మ, మనసెట్లా వచ్చేనమ్మా. నీ మరణ వార్త విన్నా నానా చెయ్య కండిల్లో పెడుతున్నాడో, అయ్యో ఒకసారి వచ్చిపోవా. నీ గారాల బిడ్డలు మాధవి నాగా, ప్రేమ గల్ల కొడుకు బాలరాజు లేడుస్తా ఉన్నారమ్మా. నీ అల్లుండు రామచందరు నారాయణ చూడవమ్మా, అయ్యో నిన్ను అడుగుతున్నారు. నీ అత్త మామలు బాలయ్య మల్లమ్మ చెంత చేరుకున్నవా బావా రాజా మల్లయ్య, మరిది ఆనందము నీకు కనబడ్డరా వెంకటమ్మ, మమ్మెట్ల మరిసినవే. సక్కని గుణమున్న తల్లివి నీ వంటు వనుది వెంకటయ్య, యారన్లు అంజమ్మ విజమ్మ నాగమని ఏడుస్తా ఉన్నారు, ఒకసారి కనబడవా తల్లి ఓదార్చి నువ్వు పోవా. అయ్యో కంచనపల్లి ఊరిలో నా మరుపేరాదమ్మా, నీ పేరు మేమెట్ల మరిసిపోము, నీ జ్ఞాపకాలన్నీ మరిసిపోము, గుండెల్లో పదిలంగా తల్లి దాసుకుంటాము. కొడుకులు వెంకటయ్య అంజయ్య బాలరాజు మల్లేశు మాధులు నిన్నడుగుతున్నారు. కోడన్లు కమలమ్మ కావ్య ఐలమ్మ నాగమ్మ పూజ కన్నీళ్లు పెడుతున్నారు. పుట్టినింటి గౌరవాన్ని కాపాడమెట్టి నింట అడుగు పెట్టినా అని ముత్యమువే అంటూ ఆడపడుచు చూడు పెంటమ్మ దుఃఖసిల్లుతున్నది, నీ కొరకు కన్నీళ్లు పెడుతున్నది. నీ బావ మరిది పిల్లలు కూతుర్లు రాజామణి సుజాత రాజేశ్వరి ఏడ్చెనా, నీ బిడ్డ పద్మ నీకు కనబడ్డదా వెంకటమ్మ, నువ్వు సుక్కల్లో కలిసినవా. అయ్యో అల్లుండ్లు రామచందరు అశోకు చందు నాగరాజు నీ కొరకు ఏడుస్తా ఉన్నారమ్మా, ఏ దారినను వస్తావా నీ ఎదిరి చూస్తున్నారో సక్కని గుణము గల్లత్తమ్మ. నీ మనవళ్ళు మనవరాళ్ళు సతీషు శ్రావణు వంశీ దివ్య దుర్గా లావణ్య మహేందరు మణికంఠ రాకేశు పార్థు పవను నందు శశి వర్ధను అభితేజులేడుస్తుండ్రు. నీ అన్నలు ఒక్క అంజయ్య వెంకటయ్య సత్తవ ఏడుస్తుండ్రు, తమ్ముడు రత్తయ్య కనబడ్డాడా. నీకు జన్మనిచ్చిన నీ తల్లిదండ్రులు చంద్రమ్మ అబ్బయ్య చెంతకు చేరుకున్నావా.
ఇరుగు పొరుగులతో మర్యాదగా మెదిలి నలుగురి నొల్లల్లా నాలుకవే నువ్వమ్మా దండి బలగాన్ని సంపాదించుకున్న తల్లివమ్మా మంచి మహాత్మురాలు అమ్మా మన ఇంటిని ఇడిసి ఊరి కుత్తరాన ఇల్లు కట్టుకున్నావా సుక్కల్లో కలిసినవా ఆ పొడిసేటి పొత్తుల్లో తొలి పొద్దు పొడుపై మాకు కనిపిస్తావా మన ఇంట మళ్ళీ నువ్వు పుడతావా